สิมาเว้าเรื่องแบงก์สู่ฟัง แบงก์ที่รัชกาลที่ 9 สู่ฟัง ว่ามันเป็นจั่งใด อันเนี้ยของรัชกาลที่ 9 เพิ่นแม่นบ่ เพิ่นก็มีค่าอยู่ในตัวของเพิ่นนั่นน่ะ ใบละ 100 ก็ได้แบงก์ละ 100 หั่นน่ะ แต่ว่าสิ่งสำคัญก็คือระยะเวลาที่โดนไปเรื่อยๆ นี่นะ หลายปีไปเรื่อยๆ นั่นนะ มูลค่าเพิ่นก็สิเพิ่มขึ้น เป็นหยัง เพราะว่าเพิ่นเก็บเข้าคลังแล้ว มาสังเกตเบิ่งอันนี้บาดนี้ รัชกาลที่ 10 เด้นี่ หมู่เจ้าเห็นบ่ว่าเป็นกระดาษ ส่วนมากซุมื้อนี้แบงก์รัชกาลที่ 10 เพิ่นน่ะ เป็นพลาสติกเด้อ ผมสิมาเว้าสู่ฟัง อันนี้เป็นกระดาษรุ่นเก่านี่ เห็นบ่ อันนี้เป็นพลาสติก อันนี้เริ่มหายากเด้ ผู้ใดมีเก็บไว้ก่อนเด้อ ผู้ใดมีเก็บไว้ก่อนเด้อ รัชกาลที่ 10 นี่ แต่เป็นกระดาษ บ่แม่นเป็นจั่งซี้เด้บาดนี่ บ่เป็น ซุมื้อนี้เป็นพลาสติกหมดแล้วเด้ หมู่เจ้าข้อย กระดาษเด้นี่ กระดาษ เก็บไว้เด้อ เก็บไว้เด้อ ซั้นดอกว่า